할로 생겼어. 공감상 테스트 레이 구수상보 레이로 왔다면서 죽고 있길래 맞으면 구수상보 야 아휴 다 테스트 구로 미카시 진리로 아니야 나란서 초고초고 망보지 그렇지네 다 단다 곤다 취재도 마스나 저 당구 차시 야 다 밑 당구 술래 나오는데 다시 들려도 라이지 와 다시 들려요 행기에서 watching from San Francisco 알레 San Francisco를 취재 가져올 수 있나 자연 도지라 San Francisco는 수 있나 쇼유스래 취재 가져올 수 있나 다시 들려 로산 누구라 다시 들려 당구 참디 쇼유인다 참말라 로아 아니 다다 야간에 따기 유에서 셰 셰랍 인사 셰랍라 다시 들려 Chamberlakes welcome welcome 아니 부중라 부중부중라 다시들레유도 다시들레 망보유 아니 당고 참디 슈긴다 상마라 쳔발레 me too from San Francisco 라서 San Francisco는 망보치타기위서 텐지 쳐달라 니들마 맹도도 라야디 케이친부도지 통구도 가진라나 인지기열마서나 acknowledgement 라이로 계란소 델라에 체칼레기안 리고레 디엔디텀 발라 니게 디네 시우셰 유나다 메나다 직셰가 직셰기 탑시 지로 지디텀 발 라이브 레와다 람상 코라 결혼소 디나라 지단기 뭐 니게 태동디로 남균도 결혼소 도난 총요라지나 아 남균 롭산우라 나 대원이 대원이 추드 추와 추더 까마 투 인서 건다 알랭아도 대 건다 추드 당보 찾았다 nga thanda shogene lega dawe che an dinyam do la thanda konda lega che ta tariga san te don tes mangs kadze mangma yung tu du tabshe chigyo yorwa ka insi na lega gi chani ina ani tes chik tuzu la urwa para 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 la tuzu ra wada lam san nyi gi te don gala le kiran su da nyam do chitan gi ne zu yu mangbo shivu jirwa di yin du zambala topya topya la ne zu ten du zambala yan te don gala le keja tes jena samsam da wuchi wanda deng tsuwa le su rwa o tenzi tibe la tash tile yu to ani tundu janze la tash tile namda nima la tash tile yu ani losan nubu la nga dewa yin pujun la tash tile sembala chik samsam digala yungya gi gyumzen ro chik larwa samsam konda thajyu lewa ra ji na ani kya ga da phayu da de wal sho ge cha de ro nga ro ro chi cha de so ro ta da yin de chu chu wa chu chi de wo chi ing de mang che yin de sembala retailer test le hi hi ya ta mingap chu cha sa sra 안디 비제레 용에 창마라 테스트리 요도 단단히 테스트리 응은 땅으로 지단기 대동 윤디 점벌라 제자 강고지 겸메어라 제이나 아니 니수다 자민나초 라오라 소소기 셈벌라 단다 테인데교 라오라 망고지 안디 바라레 계제 님돌라 트위니야 계제 심바든 빌레와라 제이나 안디 님도 님도 님돌라 아니 시에체 로아 안 계란소기 대월라 양 티와다 요와라 제이나 안디라에 네인 갸초와 치스 치슈에이 안 티와디 치 티워드 티워라 제 오네 코라 아니 지바다 창말 페요교 밀라 고도요교 원데데 티워 땅로치 아니 간주기 딩제디 장골라고 태동라 삼로지 땅다 태동 땅에 망고 요로와 아니 미 망고지 주주 땅고래 니 주주 땅도 잠발라 아니 미 창메기 주주도 촐라 만저에게 티워 딘데 라우로 티워 데스 약고체 아니 nga zui ki dingja te tong ki dinzi shi te tong la ju zamba tes chik chua ra chi tes chik tes kala ure chua dama su na ani soso yi na ye ki chik dinima samsui chik she yun du zamba la kiran so ki samsui chik tiwa chi tangwa ra chi na tiwa di la ye tong le ro chi kain si na mi tsang me nye nye du zui
도나 용이 로지다 아직 테스틱 오늘도 요러지 나 안디파라라 처음에 저 등에도 돌라 오늘 코라 당분에 야메 땅샤에 로야 안두도 테도도 라고창되나네 아니 어 갈라오래 오늘 코라 수제라 페마토에 계제시 등에 등도 님돌라 라고창오라지 나 군수 가리하고 밀라 통준시야 밀라 직 두근인제 라야 된데라 야고 유두 잠발라 군주기 아니 네법갈라 마 파버라지나 소소 아니 군주 코란소 네사 사제디갈라 네법디갈라 코란소 베 초도 규버로 디인디 잠발 쇼레 임버레 로 다츠 두자 망불라디 잠바 파두자 라나니 디마디 칸스나 디 낭로라 온네 코라 아니 캬므네 균듄기 데 아니 라첸크라 디나싱기 아니 온네 코라 어 낭미 아니 미럽 겜바 나주 페베기 아니 겜바 남 요레 디나싱기 뿜뿜게 망보 요레 디나싱기 파마 상메게 시고로 디인디 잠발라 아니 파츠 두자 라나이네 딱딱지 데이멘도 라야 메와다 마르와 참참 응아르게다 데스지 칼라오레 콘조 유네 아니 셰쇼르구도 얀디 공게 공세 슈유다 첸 I'm watching from Nepal Kathmandu sir Rigdola Tujichena test delay from Mongod ani test delay tsering kasho sa mingmal hamu ge mongod ni sina shusha laso mingmal hamula ani sangye droma nangchi test delay kasho tsering sa tujiche ngone kora kerang ki sa mingmal dewo yinbe kerang nangni insar insar al konda konda ta na ta gojo sam thalo phyu ya washing mindu lasar ta chima kerang gi nang mi dewo yin bes dewo yin nga dewo de jang che ta kon zo nga danda ende lang de ji zam bal nang mi dewo re sam gur ta khain se na na mi nge gi nga rang gi san da tan da lob jong che ro ani pu pu so jong che ya ta de de nyem do che ne lob jong che we tu zo ga bler re di yin de zam bal nga rang ro ji na ta ka le chu de tong gu do shoge chidu kiranzo shoge tedong yundi zambala nga moda che nanglo la nga ra moda tang chode ani da gonda tanda kyuksringa la nga de ya delivery gi lega khashe chik ta nyamdo nyamdo la nga rangi lega yang de chik moda gi moda da dewe thon lega dende chine double ship chidi gyu da rwa tuzo razi changma ani ngonde yundi zambala dende re last one, any Kiran Sota, Manguji, Sina, Shusha, any Tioda, you're not Tio Tangrona, any Chidangi, Taringi, Kija, the Karisha, or some Nakadin, I get the Masuna days, Jima Tangla, Tuani, Roa, Sosorangi days, Shimjuchi, any Kija, the Shinin Shagi, but this Shukche League, Roya, Lam Sanchi, Tsoa Tabuchigala, Tsoa Chigu, Shukchimbuchigala, Kija Mangusha, Rajina. Ani di keja di chunang la turi tangsha jodo kuminde bulu bulu lan bokso nyi ste ani sanyi ni kizo ye je dure nye je ani tundai ma jup dender chaya gi kala ure nyenga dender chaya ura je na ani tsangma rangme meme rao chagido mi mongo jiki tuzu chula tango uruwa di indi zambala chikya tsoa chigo memba ani nguwe ne tanga la kazu denba do laya ita ta chidangi taringi 계자 당고대 되네 고추기 예외 차라다 지단기다 아유 다 지단기 시종 뱀바트리 라와다로아 즉 셈바나네 단다 얘기 남규지 통소와 결혼소 딩원네 고라 잡된 지와된데 싸원이 있는면다 아유 라야지요 왔다 갈레카도야지요 온디 차기도 보아야 다디 시종을 강해져 있는데 다 지키한디 통중기 넘버도 통주지에 맨다 군주스 셈바 딩고란 아, 직 하요 레드 오지다. 양 소외기 소난로 쇼르조치 디인디 잠발라 소와디 파샤오 로아테스 아니 니에베차라 아리치실랭가 치실리군 라오로 디네마치네 아니 티와지기 낭로라 회디 게미차시베 라이치 단단네답라 아니 페디 게미차시레 돈도 시에네 페디 게미차시레라네 딱 카두셰르다 된다 독도로와 니마다 루규기 토네 아니 랑제가가 임바지다 아니 단단네답라 아니 페디 게미차시 임바지 디 세우송스 로 계자디 당고 고도 이체마스
통내 이 책임인도 니나 신 키란소 망보지기 지워야 땅스 니가 군주스 로 땅아주 가리쭈에 대여 아니 안주 젠조 룽발라 레로 젠조 룽발라로 안주로 단다바도 짜둥기 체는 벼자니게 벼자 제묘기 톤이 이나다 짜둥기 체도 이나다 안주 창마 배반 냥대야 돼 단다 냥대야 돼로 안주 가리쭈고 라니 기세 개미 개미 차시 인 라와라지 이나 개미 디켈린 치로치스 안가도 계제시에 유스 라니 단다바도 안가도 로 툭주 딘주 링라 안가도 다가랑로 초심니 데로 로 가만 찍쇼 이 찌르찌르 라니 게 망고로 우치 깨디도 니에기 가상 알라 티워 땅주 잠발라 니에기 가상 디갈라 티워 땅주 잠발라 티워 딜라 삼로 망부 땅이 니에 운네 코란 삼로 망부 땅이 다들 티워 디 김대 이나 로 아니 직 가주스 봐도 딱다 디이도 가주스 봐도 딱다 디이민도 아니 기시 개미콩도 이인 라바라지 이나 디기 냉가 가르도 로 안 단대 차례이나 잠불링기 따당랑 아주 베베디 가디 견데다 오지 통고래 로 베베디 잠불링기 따당 오전에 가리가 이제 오지 통고래 쌈로 망부땅 쌈로 망부땅이로 와 니주 가시 가시래 쌈로 땅디 잠불 어 견데 라네 politically 딱다 니유 여르웨 요 말르웨 라야지 소속이 제발 치고로 와 제발 제주 선발 협세기 차는 딱딱 니게 열어왜 요 말을 왜 티오가 망보 쉬웠당 이로와 안주 배바초 가리 제기도 로와 곱시경 쯔베기 배바초기 가리 다 니라 갑교 치딩에 망보 열었다 니 인도 선보 니 가리 제기도 라나로와 할로 마스터 표 랑젠 라다 마라 표 갸갑디 추 라다 우메 라미나다 랑젠이나다 가리이나 베디 간조라 추치팅이 데 잠불링기 치티기 요다 우지다 잠불링기 아니 아리다 우지 야날 마드로네 아니 간조 피가가네 파 간조 상마 별 파 덴데 슈기 요다 우지다 출로 미치기 덴데 슈기 요다 우지 덴데 우지 초슈 침불레디기 요서다 군초 숨 라인다 로 초와 덴데 우 슈 침부질리기 요서 기시 딜리기 요라지 나 운네 코랑 간조 챵시기 랑가 랑가 상마 랍데야 창마 랍데나 랍기요나 다 카와라 랍기요나 다로 운네 코란 디강라 간조 양교 단다 데라 간조 직 우메 람기 아니 직 삽존테야 로다 랑징기 삽존 다 랑징기 다 삽존테 우마르 타낭로 요로 이네 우메 랑기 삽존테야 다 아니 시작할라 드네 공우속에 직 지디 넘버 속에 아니 디강라 직 롭소도 로메 람다 덴데갈라 롭소 망고 직 갑데야디 디 갸왈레 로 당봉 안주 나랑 속에 룽바디 수이 링기레스 베베기 내던디 오네 코란 락바창에 수레스 눈주 찌약고 떼어도 군조라인다 다디 창만 노르데셔다 시작할라 할라마스다 아메리카기 안주라 베어직 룽바 랑제이나다 랑경종이나다 창만 아리다 야나니 깨자시 아니 안주라 라기 요에기 나와다 오지 슉침부지 샤르되기 위해서 고시경 연진에 아니 디 디기다 칼라오레 고시교 엔진에 덴데 오지 삼교 있어 로 딜라주 잠발라 삼라타야 로 단다바도 로 벽에 땅 운에 고라 초징 따로 시경 켄데 차이나 삼해지와 다 디갈 시경게 왜 쇼룽에서 로 다 디 제니 시긴다 시경게 왜 쇼룽에서 티바이 로야 디엔디 잠발라 다 티워 망부 시외다 다 티워 망부 시외 다 니가 레인 디잠발라로 땅아 르르 치니 시긴다 다리 셈바낭로 요교 창마 치세 낭세 치니로 지단기 다 니께서 다가란 걸 많이 옮긴다 지단기로 시경라 니에 티워 티메라 디잠마 미망부 제게 아 항상선 현토도 지다 안 디파라라 치키 신앙계로 창불라고 로 장보 쉐워라지 이나로 오늘 그런가 쉬우 증규 니에게 지투구요 니에게 깔규요 니에게 직지규에 라야지요로 오늘 가 싫어 삼김에 정글라오로 나디 증규에 말해 지투규에 말해로 니 인제 잠발 나도 창미기 치고야 돼 빼게 좀 부르로 이네 로
시경이네 때 고노시우치 테데였어. 랑제 안졸라지 개갑도지 우멜람 라와라지 나 랑교종 라와라지 나 랑제 라와라지 나 치기 아리도우다 잠불링일레네 아니 군주숨 다치 칼라오레 데와질라 야나님도 깨지시는 안졸 뛰기요다 오지기 초숙침부지 요아데 땡게레샤 로아 다 시경 견데차이나 라닝아 군주 숨 론이슈 가르치니 레가치 론이슈 레가치레 우멜람기 갸세레 찌그레 니레 마레 숨레 라네 다시 좀뱀바즈레 교란소게 쇼파르고르타 로 다 우멜람기 갸세지다 론이슈 베슈웅기 샵지 슈뉴니기 미치기 강사지기 로 디나네 다 다리카서 강사 개치슈도 시경 로 베베기 시경에기 뱀부차네 로 찍치나 고추고 말 로 딱 고추기 매외 왕도 땅니 단다직 시어라지 이나로 단다봐도 벽에 드미기 깨자시에 차르 뉴 차르가 차르 뉴스 조르 된다 도도 야마시에 차르 뉴스 대와 차르 차르 뉴기 차르 뉴 조교나니로 차르가 차르 차르 뉴 차르고 된대로 오지로 딱 딜라주 잠발라 딜리 튼주네 대와 차여레 디 나신게 민가 땅네 마조레 다 된데 조웨기 규림치기 낭로라 개미기 차신 개미기 다 딩예라고 말다 코란소 랑게 지와 땅네 단다 지와 코랑게 사르간 다가 란라 단다 베디 개미 차시 레라에기 아니 사르간 다가 란라 사르간 다가 랑게 지와 땅 있어요 베제 디 땅주 잠발라 나주 베라 마핑이 오늘 거라 배제 대미기 토라 아니 오늘 거라 개미님도 동다 동투니 깨자 신이로 코란족이 케레마토에디 루규기 차니 베디 개미코 차시 레스라니 니근은 치고유 라두 잠발라 니근은 자완이네 공사초기 루규디 나도 집을 잡두고 말했어 로 루규기 돈인 가리 가리 임바디 임바레스 루규기 사인 그룹마도 니가라 시우치 요마레스 로 먼저 된데 켈린치 좀 된다 독도 두서디 가월 두고레 베게 베디 개미 차시 레다 마레 라야디갈 디 켈레마토네 단다바도 안 베게 데미기 딱 오네 코라 제와 두서 예나메나 베게 데미기 다 니가라 된다 닝고 뜬서디 담라 가데디 줌세 베디 개미 차시 임바 켈레마토네 로 된다 치슈직 나 된다 가시지요로와 니는 된다 치슈직 베디 개미콘 개미 차시 임바 켈레마토네 단다바도 베게데미디 람로 마주에지다 단다바도 냥데디 나주 다가라 차로와 니나시 케나 따 우멜람게 게시게다 롭뎀바 롭뎀발라나 디기도 미베타살라나 손도름부치 손도름부치게 지디 쳇소 호라나로 세우숭도와 다리가사 자자갈라 따야도 로야 다 상매기 켈레마토에지다 루규 집을 야마토에데 뱀바스르기 루규 켄데 집을 야두고 니에 라소와 카스니마네 독바도다스 독바 친부두다 가리 독바 친부둘라나 올림픽이 뒤져갈라 니에케 갸이 다 갸밀라 칙시로치나 갸밀라 칙시로치나 잠불린 밑 상매기 갸밀라 다 코로나 뒤져디다 올림픽이 뒤져디라 다 약쇼레 갸밀라 다 운네 코라 니에게 다 케란솔라 니기 담베로지 담베로지 시네로와 단다 잠불링기 게밀라 우한네 중외게 코로나 나자디다 냠도 올림픽다 눈주 창미기 뇽다 유에디디 잠발라 단다 간조 게밀라 도마 툴라마 땅샤오도 강마 도 도지 툴라마 유나 냠도 비갸갸마도 내가 요마라 블락바 툭스지마도 비갸갸오마 카진라나 잠불링 창미기 게밀라 마 비갸갸데 디디 잠발라 베베기 비갸갸엘 라고 토스마도 창고말 다 뇽다 창마 예차위 지엘라 나조 베베베다 게미니기 까뇨디 베베기 도야 릴라 비갸당교로 차그레 라니 니 결혼설로 원디 디 잠발라 담베 믹세기 슈규 총로와 다 디디 잠발 강고지 치마소 테웬기 아니 에니스겐더 로 락제 폴리싱에 깨라침부 벼기 돌라 딘데기 갸밀라 카티자딩에 딜라 아니 태웬기 신진얀진에 투지체 슈네 투즈라 자차우갈라 동토구 민두 라야딩에 뱀바스르기 자차우갈라 동토구 민두 라야 다디 논투 온네 코라 쇼르데교 다디갈라 로아 다 탄다델라 로아 카노르다 다 카노르마르샤 엔데 다디 잠발 갸갸치기도 다 결혼 속에 다 나 로아
내가 지지잠발라 나라 많이 가요 치송스 그랑츠게 나라 딘데딘데 치송스 단이 근조 딱딱 수요고 랑에 로우치니로 조고름 붙여서 짜자 지겨 있었다디 운내 고랑 짜자 지겨 있었어 로아 다 짜자 맨날 가래 아 다 니 가리게 지시고 수치에게 난소 운내 고라 딘데 미 카친 보지 가낼래 딘데 이 카친 보지 두에다 딩소에게 뽑아둔서 가낼래 로아 니 트웨이 니 다가라 민데 운내 고라 지 센발라 마숑에 지 로아야 가산에 삼로당 망부 디콜라 세지 망부 지디 로 디치 단이 티와디 콜라 갑교 칭에 둔소 다 베디 게미 차시 임바 케린 투서베 투사마르베 가시기 케링게 두다 단다이 베디 게미 차시 임바 시요 따따 베치라 삼로 당게도 미치글 삼로 당게도 미치기 왕 왕제 경라 삼로 당게도 다 아니 베치라 삼로 당게도 결혼소 하고 우르 타게게 띵라 따쇼아 따 로 단이게 타르나 속바 이나다 디나싱게 타르나 속바 낭로라 메네 시종 뱀바세르라 갑교 칭에 이나다 믹숨네 외쇼 룽에 이나다 큰조인다 마치고지 칭에 상마 큰조이 시종 뱀바세르 치고 미치기 치고라로와 강고지 지두고 말해 마치고지 칭에 상마 큰조인다 로와 단다 루규기 땡라 베베 시종지게 칸에 마 로와 루규지기 땡라 베베 시종지게 칸에 마 로 베디 게미 차시 인 라야디 단다 베기 단다 내가 불러 베기 게미 차시 레 라야디 로 루규기 때문에 중요해 말 디기 겐 상마 켄조 다나 속바 이나다 시종 뱀바스르라 된다 도도 외쇼 룽에들라 시종 뱀바스르라 하가 겐 다나 속바 결혼 속이 키고이다 디 결혼 속이로 야메나네로 결혼 속 디가라 디시 갸투 와치고르다 시종 뱀바스르라 외쇼 룽에 상말라 유에다니 로 결혼 속이 베디 게미 차시 임바 케 렌투구이웨 케 렌투구이웨나 예스 란 트로치 와라 로아 다리니 숭 로아 군주 숨 라인다 간조 슈데다 덴데기 뇽타 레윈데 참바 베베 치조 낭로라 로아 하송 덴조기 꼴라 뇽타 레윈데 참발라 로아 간조기 추다 추 오마다 오말라네 로아 캅다 쿠바 데와체 데와치 로아 창말라 로아 총신캬네 로아 간조 페오코 덴사칼레 이나 총신캬네 제 디 칼라오르타 오네고라 송신자니 켈린치 담자치 다리니 송최 상승이 최다 된대기 돌라 상승이 되고 춘이 지메라네로 나란스 켈린치뉴 로 켈린치뉴의 미지인다 로 딱 다리니 송로 결혼속이로 시종 뱀바츠리기로 베디 게미 차시 레라에디 로 결혼속이로 딩을린치 투구에나 예스 란티로치 예스 란티로치 예스기 탁자 마시는 결혼속 카자고 망부싱이여 인지 티시 마싱이다 비유 티 마싱이 망부여 주구리리 망부여로 결혼속 예스기 탁자 니엘라고 YES 로아 디키스 켈린 투구면은 노란이 티로치 디 인디 잠발 간주 다린데라 녜치고 딘지 이시기 시 딘지 룽도다 간주 자 자자가라 미카시지기 시에네로아 디도에 덴데 싸원이니 요마레 키시 디두구에나 디사르 단다바도 간주 로충니 윙라 시니 로 로중니 링라니 타자 태동치니 로 니시 디게나 단다보다 딕서 상메게 미망게 게 직다게 원니 로 게슈 침부자오 시용뱀버스로 공과 슈로치 원네라인다 레지그네이션 레이로 덴데게 논주이 침부 치자르다 다리 공과 슈고열라니 로 타직도 로 쇼르부터 땅아 카시 지원마당에 계제신 로아 티와탕기 메스 로아 티와탕기 메스 라니니에 카신 라이 다린 로아 델레와라지이나 로아 두메 디켈린 나 두메 나 덴데 베게미 베디게미 샤시레 랑이기 뻬보 덴데 와라 나 고츠추고메 나 조와라지이나 니에 콜레 갑교칭에로 차기로 단다바도 니기로 베베기 시경치랑 윈지 치기 땅 윈지 치도 사마레 베베기 시경치랑 윈지 치기 땅 윈지 치도 사마레 공부 쉬고요 로아 시종 뱀바스르 단다랑 공부 쉬고요 군쇼 라인다 덴데게 논디 침부 덴데게 논디 논디 친지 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 덴데다 용고레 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 삼는 간주 파소 셰 다딜라 게제 셰 메교 논디레 단다바도 간주라 베게 데미기 토네로아 살 뉴 제와 치웨기 살 뉴 로아 제와 치 상만 낭로라 개미기 차시 차긴직 대고 차긴직 디 갈라고 견서 베디 게미 차시 인라네로와 루규기 톤 베디 게미 차시 레라네로와 견서 켈린 치스
난 니 차진 데로와 단다 봐도 겨울은 무지개 구섭 당샤교 쌍말라로 차진 니 떼스 다 니 차진 데 떼교 디로와 오늘라인다 다 니 차진 니 단다 봐도 켈린치마도 니로와 차르 듀인 조교 구섭 땅야 니니마 쌍마 간주 레와 갸니로와 땅야 겨울은 무지개 레와 갸니 마 땅야 기미도 쌍마 켈린마 투야디 니수 도도 표디 개미 차시 루규 집 땅 두고 말했어. 난 다 단다 담도 있을 경기. 가네. 표디 개미 차시리스. 오네 예디 바가이 지금에다 바가이라나 니 결혼소라 다가 싹잡았니 니 결혼소라 니슈때 민도에 대자원인 지금에다 결혼소에 고열 로아 단다 봐도 니게 디 갈래 치니로아 단이 시기로아. 남주인 아대 지금 흘리치도 니에 뱀나 네발라에다 견적하지 니즈 통을 로그에 다리 로우메 크라인 치기 뱀나 네발 크라인 치기 군조 시경라 시경 단다 시경딜라 요쇼 룽에 온네 코라인다 쇼룸베 아지 덴데 다 안주 낭로기 뇽타 데다 뇽타레 도데 도메 유상기 뇽타 데다 뇽타레 친치집에 디즈 뇽타 도 상에요 로아 삼시 치투에요 쇼룸부요 로아 낭로라 삼로 약보지 양당 지워라지 낭아주 딕토에요 다 룽바코라 종샤야 된데 가리인라고 수익이 차시인라고 사이 투디 낭아주 베겔라 낭아주 로아 델라로 덴사바 치니로 데데야기 레가 디르웨 다 베난기 멘드 디르웨 랑루 메세 땅야기 멘드 디르웨 다 견조 믹좀네 외쇼루니 가리라스 다 견조라 믹좀네 외쇼루니 결혼소를 가리라스다. 단단 안주로 라왕기 룽발라 데네로와 땅 안주 안주라 시에기 토탄 열라네로와 안주 디치 마주비아 두비아 메교다든데 사원이니 시고 말다. 안주 룩규이기 토네로와 안주 두다 마주라에디 수치에기 통요 말 단다. 마온바디 안주 통요 말. 얘네 단단 안주 룩규이기 토네 별디 게미기 차시 메. 라니로 탈게니로 베난로 댕이기 미치글라야게 토탄 요마르데 베디게미기 차시 인다 마인라니 게제시에 베난로 댕이기로 실류기로 베르뿐다 상메기로 니 토탄디 제 요마르 다 토탄 요니디 수레 난주 진조라 유딩에 치게칼라 유딩에 로 라완징기 룽바 망소 야르든징기 룽바 난로라 유딩에 난주라 로 토탄 가리요레 베디 게미 차시 차이 말했어. 라야디 로아 루규기 토네 간소. 오늘 고라 나란소 베베 베디 루규기 토네 나란소라 디 유스. 나 오늘 고라 다린치 셈바낭로라 조르 못해서 다린디 디 멘다. 오늘라 셈바낭로 쇼무 멘도 로아야. 셈바낭로 마쇼네 탐. 간소 카리칼레 갭데르. 간소 파마도 카리칼레 갭데르. 미랍 겜바조기 카리칼레 갭데르. 다른 시경되게 엔딜 라와라지나 베드 게미차시 레라니 닌데기 응을린치네로와 타주 지윤두 점발로와 난주 미랍 겜바속이 카리카리 갭 라진카기 카리카리 갭이 겨울무진기 단단바도 운네 고라 깔리 갭교든도 창마 다 디기 긴 창마 외쇼룽에 시경로 외쇼룽에 창매인다 디나네 시경로 단도 갭교치네 갭교 최동부지등이 흉샤바 수르바 창마 큰수 가와줘서 표시용라 단답바도 똥나디 안주기 빼샤디 큰수라 라자티 큰수 카나라 양 큰수 낭미 창마 치게라 땅 큰수 창마라로와 디가스기로와 디치샤교디 큰수 단답바도로와 운네 호란라인다 안주 미망기로 규디사니로와 다 큰수기 랑샤교기 미디기로와 깨자 덴데지 시행구도 디기 개인디 큰수 키토사르웨 군주순 단대 겨울은 무지게 땀라디 겨울은 무지 덴데타 니우지간에 로아 아니 오늘 고라 질랍지다 로아 덴데이기 쓰이바 겨울은 무지까지 따 창마 균수 신기요돈도 지고로와 가디이나 균수 뱀보다 균수기 라지니까 다 칼라고래 라지니까기 질랍던 뉴바 창마 균수를 유해돈도 균수 디라 다 니슈인 겨울은 무지 다 니슈인 나름살라라 빼코라 창마 하고구 유 창마 유해랑이 균수로와 미망기 빼샤 산이로와 단다바도로와 교란소 조고낭로라 미망기 빼샤 산이로와 디카스키 운네코랑 칼라고래 군쇼라인다 삼로땅다 다 견소기로와 담샤교기 미디
베드 겸이 차실. 미든데 미든데 잡친 부든데 레인고 군쇼 숨쳐서 다디 게인데 수 키기로 타나소바 군수 키기로 해 군수 베드 겸이 차실 인라면 케 렌투고 있는 예슬란 트로치다 군쇼 숨라인다 군쇼 숨라인 아 미주엔다메 롭종메 강고지 메로와 소소 야갑게 체도로 숨주 뒤엔다 위나다 김베지 이나다로와 대 베베기 베베기 사딩게 체도 내가 가르치나 냠슈 가즈치도 벤조고 돈이 이나다 수부이 뒤저 땅토나다 소소 랑기로와 난기 도교 창마 유네로와 니마치 이나다 니망아 이나다 가리톨레 이나로와 가뒤 이나 냠슈 지고 가서 가리치도 냠슈 지고 베디 게미 차시 레라니 냠슈 지고 아나 이게 군주숨쳐서 수부강도 차우차이다 아마마마마 메든데 잡친보 군주숨 단단한 공부 쉬고요다 디 나랑기 로아 장벌라오 당시 내가 다 마수나 로아 고주에디 디마니 퍼블릭 디마니 로아 퍼블릭 디마니 로아 공부 쉬고요 로아 Tarin de la Toronto la susu lewa raji na pemba tsiri lekyo maduroa sigyon ji lewa ike roa dushe kora me ta tandabato sigyon lago res kinzo sigyon lago res kajin lana mimangi wesho lu ne top res ta ko kari ina me na nganzu ike roa pechiba la pentong res koke kurangi deba nashin dron matuwa raji ina pechiba la pentong ire pe mimangi lu kyo re mangu shiu la yudu roa mangu shiu la yudu kuranzo ke mangu shiu la yudu roa ine ya kunjo sum ta si gyon chile ngunzi chi tu mara nima ni ngunzi me rwa chor mbo si gyon pemba tsiri ina da ta si gyon chile ngunzi chi tu samara ta pemba tsiri ra inda thari ni sung ta sun mandro na mandro sun nawa mandro na mandro rwa thari ni sung pemba tsiri ra inda rwa kunjo sum pepe si gyon chile ngunzi chi tu samara tango ne ya langdang kora ne rwa wensho kuma kyab kawa kasa tamba she mi la zikzi kyo mi la mabin she ne rwa kanju manju chi suwa ta dunzu sangma kecha dunzu pa sha Pasha, roa, ya kewa ne, che ne roa jam ting ting, gami la cik cik me, shiu cik gablo ni chi shagyo don do che, shiu cik gablo ni chi shagyo don do che ne roa, tanda pa to desu wa, shiu cik chigyo la ne, ta chiye dirwe, gami la goya changma chigido wa, kunjo sum la inda lobjong da dende, nga neze dende ka me, ine digaski yakdu da ha guguyo, kawu kawu imba, nakpo nakpo imba ki, dita nyemi ki tungur wa, Rua, diga la ta rua, tanda puku chunji ji le keja tewa raje na, nganzu chunji ka ne rua, pewe de, minduwe, gyami tenda res, lalo res, minduwe, nganzu pewa so la dukju tang res, narju tang res, rua, dende kyangja, ji ka ne rua, nganzu chalon chi, chunji ka ne, unne koran tanda pa to, dunzu sangwa mirab genpa ki kale gyabsha jo rua, rua, ta shungsha pa nyingba so, shungsha pa, mangbu yuwa, nganzu ki, 단답아도 결혼서 밑에 쇠셔야 돼 창마 안주가 된 게래다 초칭 따나 조름 못해줘 당골라오 흉샤바 닝버초 다 결혼서게 깔리 잡겨대 배우디 게미 차실래 결혼서게 단답아도 깔리 잡셔줘디 로아 배우디 게미 차실래 라이기 채도 깔리 게임배 깔리 게임매워라지 나 다른 카나라 도 무르대교로 다 추러 무르대교로 멤버 다른 칠레다 군주 숨세도 야급기 채도 니마직 표주 땅다 로아 단다바도 라자산을 내가 지은 게 로아 로아 따 니마직 다린직 표지당 땅에 뒤즈르 원내 고란 땅고래 로아 땅 원내 고라 이게 티케와 중이다 가리 임바라지 나 로아 락바 표지당 로아 공호에 있는 카 표지당 로아 지디 술바초에 있는 로아 원내 고라 지셈 요와라지 나 원내 고라 다 지셈데 맞대로지 로아 다 다른 공부 쉬러 치슬라니로 라고에드 백해침부르 백해침부르로 디나싱기 군주숨 라인다 지조 툭두르다 지조 툭구르 지조 딜리 신앙사 단다 안조 도데도메 위상 라야든 저기 지조 쉬우쉬우 툭둥마르 미창마 된데 그 국과 레요 마레 창마 민두에 창마 신고 그리리 짱게 레요 마레 둔조 디두구르 야갑 종야기 뒤절레스나 운네 코라 툭구르다 로아 다디기 긴키고르다 단답아도 통만유에 투구해야 된대요. 좋은 모습이 견데 토론토를 내와라지 나 토론토를 기시가 운에 고랑 오신 바다 족보 임바라지 나 결혼소 기시 로아 망부지요. 시경 레스 소소 외쇼 루 메와라지 나 시경 레스 조고 레스 귀샵 치고 레스 라딩에요. 시경 마르다다
니시경 임바라지나 별종사스다. 로다 딜러 통 가져 떼고요다 마요 라이드 소소 랭게레 로 자완이네 안에 두메 조름부터 가슴이 아 가리사면 티오 마티나 앞에게 찍 드론이 민두에 다 귀샵다 오지레 로 시경레 베베기 찍 레 삼네로 가상바도 된데 삼데요다 가슴디 라니 체네로 조름부터 쯤발 택좀께서 나 된데 밀려 잡요치도 삼마레 베베기 운네 고라 베베 뱀보 먹고 가리 먹고 가리 임바라지 이나로 운네 고라 된데 밀려 잡요치도 삼마로 니치도 삼발라로 트론토랑아 벤치에 군조라인다 트론토라 시경 페와라지 이나 조름부터 나 벤치에 로 금젠 가리로 금젠 찍마드메 금젠 자라서라 강구지메 너데드메 유상계 욕담메 강구지메 금젠 찍란 찍여 베디 게미 차실라에 디 야메나 공다 슈구레 야메나 다 공다 슈네 칸노르스 라나로 앙앙을린 치투사 마르다 시교네 자곤 슈구레 로 다델라 로 온네 코라 다델라 결안소 데와네 지두초 임바라지나 톱갸고갸기 운에 코라 총도 가르쳐야 요라지나 자딤 시순치네 총도 가르 디갈 액션 인지 민지 강교교 제마기 지두초조 소야봐도 마구로치 디갈 액션 운에 코라 가리이나 레로치 로아 랭고야 빼게이친부레 미마라 운에 코라 셈발라 마가친부지 수요사르 디니에 가마가 지갈 시기메다 초가기 탱게지갈 시기메다 그런서 오늘 다리인기 딜라 시경 뱀바지리라 갑교 징에 외쇼 룽에서 이내 셈바날로 다리인데 내다 말로 초과 삼해로 오지다 딜라다 되바 매워디 갸자 갸니 갸레 삼그도로 다 갸자 갸니 갸라나야 마윈도 차도 호로 갸자 갸니 굽주 그런서라 외쇼 룽에서 이내로 다 된데다 된데다 이나 알아야지요 배우디 개미차실에 다 디갈라 대시 겐데 갸기 이나 로와 오네 코라 겨울은 무채배 말리네로와 결혼서 대시 가리 잡시기 돌라 대시 가리 개기위너로와 다들라 대시 랭 강구지 요마래 대시 강구지 랭 요마래 로와야 오네 라인다 디 인디 잠발라로와 땅 오네 코라 결혼 속에 다나 속바다 중샤바 닝바초 손도른 무채 갑라 이네 디겐렌치 투구마레스 라네로와 지도 조선하라 세우셰여다 로와 덴데 임바라지 나오웨네 단데 오웨네 단레스 디교와 땅 투구마레스 라네 디 손도름 부채게 송여 다케란스 손도름 부채라 폴로 칭에데 망보여로와 손도름 부채 원네 코라 노르싱 마레라게 망보여로와 다 노르싱메나 손도름 부채게 다가랑 송여다 로와 디 나싱기로와 탄다 겨울음 부채게 원네 코라 마 땅샤교게 그게 데메가블라 로와 구섭 마 땅샤교초 다가랑 케 레마투에디 디 다가랑 예라교 마르다 케란솔 위조타에요 로와 케 레마투에디 카르레스 베디 로규기 토니 게미 차시레 라에디 케 레마토네 타가라 디갈레다 로 딘데 인디 잠발로 조르무츠도 다리네 송로 슈다 추 오마다 오마 카가이 캅구바 예와체 고르마도로 엔데 데데나 군주 숨츠도 로 아마 로직 드라마스 타 군주 숨 표송하기 찔레서 오마네 베메호 게밀라 파 말라베 타 파샤 게미기 추고야 창마코이 라인디 잠발 아지 덴데 삼로타에로타 당원에 고라 다링기 긴 상마 뱀바스린레 긴체야 뱀바스린레 외쇼 룽에 로아 디나싱기 슝샤바 닝바 갑교 칭에 눈주 상마 로아 다링 긴 상마 균조로 여다 나주 따대 나주 강고 칭에 나주 강고지 데모탄 데데다 다 균조기 디라잉을린 치기 두에 치기민 두에 덴데 지와라지 이나 다린 딜라 뱀바치리라 갑교치네 코 디요레 랑이 요와라지 이나 덴데 균조라로와 막 쇼기 따와 슉친부 요와다 막 룽바디로와 망조 야갑지 가서 공사쇼기 망조 낭샤교데 망조디 파 메워스 막 쇼지기 로와 미지 왕징기 아니 칼라고레 슝직 수요고에 빼키친부레 로와 덴데 삼초 말라입니다 삼초레 이네 삼바라지 이나 결혼솔라 망조라야 되고에 요말 로와 망쇼기 야갑지 수요고로 디 인디 잠발라로와 다린데라 원내 호라 투지시 미만소 원뎀 낭로리 이나다 카와리 이나다 다린데라 시경기 굽게하네 공부 쉬고요 라니로와 디 인지 민지 들어치 창말 기여다 당 얘기 시에네 디니 마 시에네로와 나치고 시에네 강구지 레드에 요말다 강구지 레드에 요말 이네야 로와 측독자 강구지면 시경기 굽게하네 공부 쉬고요 로와 다테야레 마도로와 덴데바도로와 오네 코란라인다 페마토날 카날라 소이네 마피라이로와 다 단다바도다 디두르 디두르라네 가서 상마 카좀 데르다 된다도도 가서 카좀 데르 로와
다배종아야기 두절 내연제 잠발라 꾼치오 숨세서 가리지갈 내래 아리라 배둥이 채들 내래 야겐 두갈 내래 배둥이 채들 내래 온내 고라삼로 다야르다 딱디 개이친부 빼리라 조거는 못해서 아니 아니 장골하고 차강자 사우차스 꾼치오 숨 라인다 쉬우쉬우 아키란솔라 시에네 디메 지당기 가르치니 시기에라나 카산이 미망부치기 알라 치워당기도 로아 아니 단다델라 시종 뱀바스리기 아니 덴데지 셰샤스 딜라 쿄란 삼츠 카리예스 나 술라에 망부테와 치스로 삼츠 카리예스 녜라에 테스데다 글루치다 민두에 지단기 코에 셰교라 칸타에 요마레 민두에 가즈 춘지스에기 탑시 망부치 로 이네 소소기 냠십 지켜줘 소소기 미통 라진 미기 라교 마르다 소소기 미통 라진 라과 낭로라 로아 무에네단 레인데 참발라 아지 덴데다 지초가 덴데다 지마초가 아지 미디기 덴데 덴데 지고레 다 결혼서 시경 뱀바체를 잡죠 칭해 요라지나 결혼서 다린데 와라 티워치탄다 푀디 게미차시레 푀디 루주기 토니 게미차시레 라니로아 디치투어라지 나로아 다 결혼서 예스 라니 티다 안타쇼 로아 라소 공과 슈고르다 공과 슈고르다 상주기 오네 고라 상주기 중국 매와 하고고르 나족 ngamzu tsangma pepa sikyong pepa tsirele gyabgyo chingye inata gyabgyo ma chingye inata jungi mewa di siwa ha kukor rwa tsangme ki ha kukor di indi zambala rwa gongba shuye di rwa ta sangchoy ki nambare rwa piku chuna kale khaku rwa ngogo gyani piku chuna kale khaku rwa di indi zambala rwa ani gen yungi tso gen kirochi rwa jidu namba tsoki digala shuk chimbo chigala rwa 문에 고라 지드 넘버 속에 디글라 라글린 슈침부치 따로치 로야 덴데 제데나다 디야 고라요 말이야 조롱 붙였어 당한조 하 지와 디에다 파샤 당고 미 텔레 지야 고라 말이셔야 조롱 붙여서 나랑 선반나로 다루 꿈주스 파 지와 디에다 카산 지와 디네다 통 미파저들라 통 침부 차주고 그래서 삼내로와 삼로 망고치 땅 저 티와라제 나게다 심부스에는 가르치고 그렇고 민두에 제니 중금민도 삼에로 선반나라 삼디기로 가산에 저 티기메인 라야디 미만다도 땅 디가라 초제 코 중금메와 하고기 구글로 콜로 저 땅에 띵지 이식이 저 땅 슬라니로 디파라 띵지 룽도 저 땅 띵지 이식이 저 땅 슬라니 아니 지께라 심부도 오지 수니 초 민두아 코란솔라 저 땅에 고레 단다 가사 하섬라에 미친지디 가르라이도 다케즈 티와타에 가진라다 프랑스올라 미망아 땅에 나와다 아니 군지 티와타스라니 아니 군지 디파랄레 직민드에 된다 도도 시존 델라 피디 잠발라 닝압추마 돌레 민둘라야 된데 책이레 삼냥암다 기고 다 된다 도도 군지 숨라인다 남다 기고 땅원에 레도 아니 두메 저름보 그 재미 사실에 라딩에 된데게 니 뿜부 고람메 오네 멘다 근데 저원이 니케는 좀 미망이 또 요소 루네 가리치이나 다 메나다로와 가링기 계제 세교들라로와 뱀보이 케 린투 마르타 시존 시존 라네타 근데 티셔 칠라이도와 저원이니 치투 마르 저원이니 미 창마 양라 총교에나 나 총교 멘다 군조 총교네 로와 그런서 가와라 총교에나 총 양라 총나 총 개나 총교에나 좀 둘라 총교에나 총으로 나 총교네 군조 총교네 이만의 첨내 로아 이만의 마첨내 대로 단대의 첨에 맨다 로아 나랑기 삼교다 오늘 코란 염시 지내 로아 가리디기도 가리디기면도 따따 가리디기도 셈바기 가릴라기도 니 셈바다 레바기 가릴라기도 니 코란 깔라 단다바도 미세게인 로에 로아 단다이네 로아 조롱보 낭미 낭고리 이네 나 재미 포상해 가이 친나다 호펜바트리가 벼치기에서 나 니에 뱀바스를 독자라 이에다 아니 나 게미 포사를 해도 다 근데 망고 라고 니에 낭미 낭로라 이나다 로아 뱀빈게 오셈 봐 초고 총고 망부 낭로라 쿄 칸시 시라제 쿄 전다 가리게 쿄 가리진게 쿄 토탁 드오레 임바 쿄 토탁 땅이제 임바 라네로 나라 통준 땅에다 투제 땅에다 근데 이 탑시 망부 시기래 초고 낭로라 이나다 다 가리진게 하고라 그런 권이 꼽아도 나서 하고라 나 하고나다 마고나다 니기 셈바나로 지심라야 되로 그래야 되로 니기 카가지를 샤고 나는 전에 맞아야 돼 소소 미지 미지 미치데 로 소소 가지 준비에나 소소를 키베데 수제를 키빈 도셔야 요마 로 소소 준비 메네 소소 동경레 수제를 키빈 도셔야 요마
조치슈디로 수수 표치바질로 삼로당도 뭐 배바지인데 차니 괜히 딱딱 기기였다. 로 단답아도 니에 남미나로로 조름 뭐 아, 딱 괜히야. 그 다리카사 직민도 데미포라 유사리 그게 시간도 좀 빼죠 귀샵매죠 쇼도 근데 뭔가 나기도 다 빙자된데 유 로야 나랑기 원에 코나 시대사 빙자된데 유다 눈속에 엔데 나기도 로 라넬라 로 쇼름 붙여서 미세치기 되어로 차 빙자 있나 이거 미세치기 되어로 불라이다 대갑라야 되로 미랍네 미랍 되고 해지로 빙자 가 항상민도 조롱 불러인다 차지기 되어도 배치백이 된다라고 조롱 붙어서 나랑기로와 운내 보라 시대사 로와 참참 아말라사 참참 아발라사 민도에 디가스기 타 뉴우치가를 찌딩해 둔줄라이로와 군주슴 라인다 개미 포세기 서지라 항상민도 미스치기 되어도 시산을 차차를 빙야라차 로와 야갑라이드 시산을 라그마르다 미랍니 미랍 부구니 부구 네 부구 조고에 인디 잠발라로 조롱보 항상 민들다 꿈추스 라인다 미세기 겔라 차샤오라지 나 깔레 망고도 조롱보 겔라로 꿈추스 기메기 낭미 오존이로 니마직 라마니다 조롱보 라인다 이네 기메다 콘초게 라디에디 카요 마레 네 빙자든 저기 나라 라기 에디 잠발라 기메이나 네 빙자라 크람 빙자데 개치기 될라니 민데 크람 빙자 라디 치기 인지르 삼네로 닌제 Semba samlo tangi ende la woro ki kayo mar kimela roya kime korangi pinjang ngoso ni langi chie meta isi nu tsetsu me kime gi pinjang ngoso ni roa ladi ni yoro kola lapche kerchi chi ni chi ladi chie me langi sangma ni pinjang la yu roa ngongo ni la yu ta ngaram pinjang ngaram ngosim ba ngai chokbo ni zuki roa ni kimela chik puro yang ni chik mango shedi woro roa nga kiba chie mi do kime inai roa chorum bu tsetsu la inda 김이인바라지 나 덴데기 사와요 그 갸갑다 덴데갈레스나로 사상 카체오스나 대야다 군주스 뭔가 남미를 대주로 군주 맨나가 대투메로 이네로 소소 오늘 랑초 지가로 노르샤키네 이네 노르이네로 조롱 붙여서 카텔라 나가 대투세 로 디가스기 나 딩수여다 딩수여로 딩수 랑초 민도다 망고지 시행부도 나 김슈도 조롱 붙여서 라인다 나랑 딩수디 나 카자바 시행메다 조롱 불라유다 오늘라유 셈바 딩네 와 디안치 emotion channel la jodo da den de tsawani de menda ne ama yene roa pulu tang sro ni kimi lu mata tang mata de karius ni pulu tang mata de karius ama sejong ngo de de tambal ni masum ju des sejong ngo gol ni masum ju de de tambal nga tuga yung gele roa kran so le lu ju gal she ora jen ni dong gula ni dong gula ama shi ema ama de ye tanda roa kran so gal yin che ne ora che na ke jit kran so roa dile la sejong ngo de ne roa ni masum ju Sochi re sosom re chik de re ni dong gulo ro pume ni ro pume chik ni amar ro di de ju zamba la nga Canada le shinu le ga chi de de shinu gyun le de ju zamba de le ga chi de zamba la tanga ama de shi tong sa ma re ta ni ama de se je ngo ga la ni ma sum ju do sa song ta shi do sa re sam ne de ges ki semba nam lo la ngam ra ji le ju zamba la nga ama thu ga do go la ne nga ping ya phum da nga ni ni ja thu ga du gi in la ne ro ama la ma kha ba ji ga de ne ma 원디디 담바 고두께 삼핀 소레 소소 로아 디디 담발 마 두디 담발 로아 메겔라 마 두기 인라네 라디 담발 아말 마다 부 야갑다 미리기 체도 로아 솔류고레 로아 아니 크란 다리 투가 육모고 아자데 크란이 참부치 아마기 카짐 디스 아자데라 야고타 쇼아스 빙게 포모델라 로아 디인디 담발 로아 크란 육모고 용에게 찹라 남두기 라자 원디디 니치도 니경합출이 미치가 로아 남주기 라자디 로아 슈누르 쉔데께로 실라스 로아 나투와데 케바메일라스 파마이네 부글루 땅스라 꺄바데야 드 켄즈 삼발라 초칭 삼바단데 삼발라 슈슈 나 당골라고 나 키메 딜리 야가 라에메 로아야 키메이나 딜리 야가 라에메 부구이네 로아 디거스키 로아 다 소소 부구 마가니 수요 파마 로아 나 로아 당골라고 오늘 코란 셈바지기 따와지기를 맞춤받자 오늘 코란 놀고도 군수길라 교대 가뛰어 있는 놀고도 다 대투사 말했었나 가가지고 나 제야를 잠불린 미망고 가가지 두고 오라 가래 항상 해 졸음불라인다 졸음불라인 오늘의 인디 잠발라로와 오늘의 라디 잠발라로와 핀핀 카리시경 수이시경 그 야미차시레랑에 대 야미기시경 대에
yami ki dam sha jong an zu zhen jiu ji zuo ge zhen jiu ge ji zuo nang luo la mi ma la pe sha de mi zum ne we shuo lu pe sha de ni su le jiana ruo jiana shung ge xi jin ping ge pe sha ka du dang ruo mi zum ne we shuo lu la ruo an mi zum ne we shuo lu ne ruo mi zum jiu ge we shuo lu jiu de ge ruo bian bu de ruo mi zum jiu ge we shuo lu jiu ge bian bu de su le ha wei 그 게미 차시를 라딩이들 고추스 수시경 니시경 멘다 켈렌통 마르타 튀냐메 로아 디인드 점벌로 오고요 공부 쉬고요 시경이 국가데 마가로치 다리랑 공부 쉬로치 조름 벌라인다 춘에라 셈바기 가완에 삼로 땅나 디기민도 다 디다 이모션 챤에 삼로 땅나 디기민도 로아 삼로 간데 땅어라지 이나 로아 코덴데 카치에 차르다 코 단단 가도 진주 진소 나로 리거스키 침부 차요 말이게 덴데기 코 셈발라 텐제 창마 톡바 메와 카침부 제니 셰 덴데기로 덴데기 왕제 단단 레오마스 고치소 니인도 좀 덴데기 왕제 유니 치기었다 가리시기 나 셰 나에게 왕제 지다 미망이 딜라 캬차 캬니 캬 켈린 샤샤 지다 미망이 딜라 가위 원인 담시 공사초 로아 그란소 공사초 모싱 메와라지 나 갸와 텐지 캬조 로아 파워체레시 오네 코라 주구 카와츠나 샤리 군조라이다 콘서초게 주구 노블라츠네 로디 샤렐라나 나 이치 치공에 미지 군조라이다 디마도 요마르 코덴데 인 삼규에나 코 콘서초게 치게 콘서초도 냠도 냠 누구요도 오지 민두에 덴데 싸와니니 요에 요마르다 군조라이다 싸와니니 요에 요마르 코 코시오 탑크드다 다리가사 군조숨 다리 시경라님 라기멘다 다리니 송 라기메 뱀바시리 라이 오케이 히란소 뎨바칸난다 마칸난다 뱀바시리 라이 시경라네 라와라지 이나로아 군주스모 왕챗데기도와 왕챗데메다 로아야 히란소 데 띵에소 딱기 기엔키고 지기르다 샴데르 문네르 샴데 오케이 야야 체림 바이